一陣母語覺醒的少年人，江定秋，新年剛過煞，就開始無閒開學的代誌。煞落換無閒了解社區大學開課的情形，佮講義的準備，一時得對手機仔較無注心。有一工較閒，手機仔提來摸背，煞佇 FB 的 message 出現一條信息，是一个無熟似的人傳來的消息，愛我佮伊聯絡，講是欲學台語。對著欲學台語的人，咱是十二萬分的歡迎。當然，隨用電話佮伊聯絡，佮伊電話講煞，才知影𪜶是去網站揣著我的資料，才閣透過 FB 留信息予我，真正非常有心。頭起先，我是邀請𪜶來社區大學學台語，因為彼時社區大學嘛剛欲開學。毋過超到尾啊，𪜶有幾若个人都合超袂好勢。第一，就是𪜶大概有15個人，按呢，咱社區大學的台語班會客袂落。第二是𪜶攏咧上班，真濟人拜一袂赴趕來上課，所以課愛開佇假日，才會當予較濟人來學。最後定佇禮拜暗的7點到9點，所在佇台中七期內底一棟大樓的會議室，總共12禮拜。為著台語，我當然嘛是聊落去，犧牲假日嘛在所不惜。煞落，我就真緊準備上課的講義，閣寄予𪜶去印，決定欲佇3月17日開始上課。時間毋通閣延前。開課到今已經第五禮拜，學員的學習精神誠好，真少咧請假。上課的時嘛會問真濟問題，大家對台語攏真有興趣，嘛學甲真歡喜。尤其是羅馬字的拼寫，大家攏足用心，學習的成果當然嘛真好。平常教台語是我的職業，除了小學生以外，佇外口咧做台語研習的講師，所教的則是老師較濟。閣有就是佇社區大學開的課，學員大部分猶是有歲的較濟。若是少年的，少少啊，一班兩三个就算袂䆀啊。這馬這班十五六个，就是30歲前後仔的少年人，佇共𪜶上台語課，心肝底十分的歡喜，心情就綴咧輕鬆。因為看著有一陣少年人對家己母語的覺醒，毋願閣做台語的青牯牛，真正予人足感動。這陣少年人內底，有的已經做人的爸母，囡仔已經2歲啊，也因為𪜶的覺醒，予咱未來的細漢囡仔有較好的台語環境，會當共咱的台語繼續傳落去。閣較希望的是，像這種少年人的台語班，會當傳開，繼續開落去。